ప్రైజ్ లార్డ్. మన రక్షకుడైన యేసుక్రీస్తు నామములో విమోచన గడియ కార్యక్రమాన్ని వీక్షిస్తున్న దేవుని బిడ్డలందరికీ నా హృదయపూర్వకమైన వందనాలు తెలియజేస్తూ ఉంటున్నాను. మరొకసారి దేవుని యొక్క వాక్యాన్ని మీతో పంచుకోవడానికి దేవుడు చూపించిన మహా కృపను బట్టి దేవునికి కృతజ్ఞతాస్తుతులు స్తోత్రాలు చెల్లిస్తూ ఉంటున్నాను. కొద్ది నిమిషాలు దేవుని యొక్క వాక్యాన్ని మీతో పంచుకోవడానికి ఆశపడుతూ ఉంటున్నాను. యోహాను రాసిన మొదటి పత్రిక 3వ అధ్యాయము 18-19 వచనాలు మనం ధ్యానం చేద్దాం. చిన్నపిల్లలారా, మాటతోనూ నాలుగుతోనూ కాక క్రియతోనూ సత్యముతోనూ ప్రేమింతుము. పరిశుద్ధాత్మ దేవుడు తన ప్రియశిష్యుడైన యోహానుతో ఆయన మాట్లాడుతున్న మాటలు మనం గమనిస్తూ ఉంటున్నాం. ఎలా ప్రేమించాలి ఆయన తెలియజేస్తూ ఉంటున్నాడు. ఎలా ప్రేమించాలి? అందరూ ఎలా ప్రేమిస్తున్నారు? మాటతోనూ నాలుగుతోనూ ప్రేమిస్తూ ఉంటున్నారు, కానీ క్రియల రూపంలో వారి ప్రేమను చూపించటం లేదు. కానీ మనం ఎలా ప్రేమించాలంటే సత్యంతోనూ క్రియతోనూ మనము ప్రేమించాలి. ఎలా ప్రేమించాలంటే మన ప్రేమలో నిజం ఉండాలి, యథార్థత ఉండాలి అని ఆయన మాట్లాడుతూ ఉంటున్నాడు. ప్రియ దేవుని బిడ్డలారా, మనం మాటతో అనేక మాటలు చెప్తూ ఉంటాం. ఒక వ్యక్తిని గొప్ప చేస్తాం, మాటలతో గొప్పవానిగా చేస్తాం. నువ్వు లేకపోతే నేను అలా చూసుకుంటాను, నిన్ను ఇలా చూసుకుంటాను, నీ అవసరతలు ఈ విధంగా సహాయం చేస్తాను, ఎవరున్నా లేకపోయినా నేనున్నానని నమ్ము, ఏదైనా అవసరమైతే నా దగ్గరికి రా, ఇలా నేనున్నాను అని మర్చిపోమాకు అనే మాటను మనం పదే మనం చెప్తూ ఉంటాం. కానీ అత్యవసరమైన పరిస్థితుల్లో అనుకోని ఆ పరిస్థితుల్లో చేతులు ఎత్తివేస్తాం. అరే, ఇప్పుడే నేను వేరే వాళ్ళకి ఇచ్చాను, ఒక గంట ముందు రావాల్సిందే, ఒక అరగంట ముందు రావాల్సిందే, ఇది ఇప్పుడు ఈ సమయంలో నా దగ్గర లేవు అని ఇలా మనము మాటను దాటవేస్తాం. ఆపద కలిగిన సమయంలో నిజమైన సహాయము అవసరమైన సమయంలో మన సహాయం చేయలేని వారుగా మనం ఉంటాం. అయితే మాటలు మాత్రము ఏం దాటంటే కోతలు కొండలు దాటిపోతాయి. సహాయం కాడికి వచ్చేసరికి పిసుకుతూ ఉంటాము. ఇద్దామా వద్దా, ఇతనికి ఇస్తే మనకు వస్తాయా రావా అనే ఆలోచనతో మనము ఉంటాం. ఇటీవల ఒక వ్యక్తికి యాక్సిడెంట్ అయింది. బైకు గుద్ది పడి కాలు 3 చోట్ల ఫ్రాక్చర్ అయింది, తలలో గాయమైంది. అయితే వెంటనే హాస్పిటల్కి ప్రైవేట్ హాస్పిటల్కి తీసుకెళ్తే తల మంచి బాగా దెబ్బ తగిలిందండి, ఇక్కడ కాదు, గుంటూరు కానీ ఒంగోలు కానీ తీసుకుని వెళ్ళండి అని చెప్పారు. అయితే గుంటూరు కానీ విజయవాడ కానీ తీసుకుని వెళ్ళాలంటే వాళ్ళ చేతిలో డబ్బులు లేవు. చేతిలో డబ్బులు ఉన్నా కానీ వారు అవసరానికి ఉపయోగపడలేని పరిస్థితుల్లో ఉన్నాయి. ఇన్సూరెన్స్లు, బ్యాంకుల డిపాజిట్లు ఇలా ఈ రూపంలో ఉన్నాయి. వాళ్ళ యొక్క అన్నదమ్ములు వాళ్ళందరూ కూడా ఇచ్చే స్థితిలో ఉండవారే. కానీ దరిదాపుగా 1 వారము రోజుల పాటు సరైన ట్రీట్మెంట్ అందల. ఎవరు కూడా డబ్బులు ఇవ్వడానికి ముందుకు రాని పరిస్థితులు.
ఇస్తే వస్తాయా రావా, ఇతను కోలుకుంటాడా లేదా, బాగా సీరియస్ అని చెప్తున్నారు. ఇలా ఆలోచనలు చూడండి. ప్రేమ ఈ దినాల్లో ప్రేమ చల్లారిపోతుంది అని దేవుడు మాట్లాడుతూ ఉంటున్నాడు. పరిశుద్ధాత్మ దేవుడు నీలో ఒకటి కొదువుగా ఉన్నది అని పరిశుద్ధాత్మ దేవుడు హెచ్చరిస్తూ ఉన్నాడు. ఏం కొదువుగా ఉందంటే ప్రేమ కొదువుగా ఉంది. నేను వల్ల నీ పొరుగు వారిని ప్రేమించమన్న ప్రేమ ఈ దినాల్లో కాని రావటం లేదు. స్వార్థపూరితమైపోతుంటుంది. నేను, నా బిడ్డలు, నా కుటుంబం తింటే చాలు. మనం చేసిన సహాయాన్ని పెద్దగా మనం అనుకుంటాము, పెద్దగా ఊహించుకుంటాము. ఒకరికి ₹1 ఇస్తే దానం చేస్తానో, లేకపోతే ఇంకోటి ఒక్కోటి భోజనం పెడతానో, ఇదే గొప్పలాగా మనం భావించుకునే సందర్భాలలో ఈరోజు మనం ఉంటున్నాము. దాన్ని గొప్పగా మనం అనుకుంటున్నాం. కానీ నీ కొరకు నా కొరకు తన ప్రాణమును సైతం పెట్టిన గొప్ప ప్రేమామయుడు మన యేసు ప్రభువారు. ఉచితంగా ఆయన మన పట్ల తన ప్రేమను చూపించాడు. నీవు నేను మోయవలసిన ఆ సిలువ భారాన్ని, నీకు నాకు పడవలసిన ఆ సిలువ శిక్షను, నీ పాపం నిమిత్తము మనందరి పాపం నిమిత్తము తాను మీద వేసుకొని తానే మన కొరకు శిక్షను అనుభవించిన గొప్ప ప్రేమమయుడు ఆయన. అందుకే ఆయన ప్రేమ కలిగిన దేవుడు. ఆయన ఆ ప్రేమ కలిగిన దేవుని యొక్క మార్గంలో నడవాలని తండ్రి ఆశిస్తూ ఉంటున్నాడు. మీరు నన్ను పోలి నడుచుకున్నది అని ఆయన మాట్లాడుతూ ఉంటున్నాడు. దేవుని బిడ్డ, మన నిజమైన ప్రేమను పంచేవారంగా మనము ఉండాలి. క్రీస్తు ప్రేమను పంచేవారంగా మనం ఉండాలి. ఓ దినాన యేసు ప్రభువుకి వచ్చి మీ తండ్రిని చూడాలి అయ్యా అంటే, నన్ను చూసిన వాడు నా తండ్రిని చూసినట్టే అని అన్నాడు. అంటే నన్ను చూసిన వాడు నా తండ్రిని చూసినట్టే అంటే యేసు ప్రభువు చెప్తున్నాడు, మీరు నన్ను పోలి నడుచుకున్నాడే. ఇప్పుడు ఎవరైనా వచ్చి యేసు ప్రభువుని చూడాలంటే, నన్ను చూస్తే యేసు ప్రభువుని చూసినట్టే అని అంటే, ఆ క్రియలు మనలో ఉండాలి, ఆ ప్రేమ మనలో ఉండాలి, ఆ జాలి మనలో ఉండాలి, ఆ స్పందించే తత్వం మనలో ఉండాలి. అది పోలిక. ఆ పోలికలోకి మనల్ని మారాలని యేసు ప్రభువు ఆశిస్తూ ఉంటున్నాడు. మాటలతో, నాలుగుతో కాదు, క్రియతోనూ, సత్యంతో, నిజాయితీతోనూ, యథార్థతతోనూ, నిబంధనతోనూ, మన ప్రవర్తనతోనూ మనం అందరిని ప్రేమించే వారంగా ఉండాలి, అందరినీ ఆదరించే వారంగా మనం ఉండాలి, సమాధానం కలిగిన వారంగా మనం ఉండాలని దేవుడు ఆశపడుతూ ఉంటున్నాడు. కాబట్టి ప్రియ దేవుని బిడ్డ, ఆ నిజమైన ప్రేమను, సహాయం చేయగలిగిన ప్రేమను, ఆదరించగలిగిన ప్రేమను, క్రీస్తు యొక్క ప్రేమను మన క్రియలతో చూపిద్దాము, మాటలతో కాకుండా. దేవుని ప్రేమ, నిజమైన ప్రేమను చూపించి అటువారిని మనము సమాజంలో ఉన్న ప్రతి ఒక్కరిని ఆదరించే వారంగాను మనం ఉండాలని ప్రభుపేట మీ అందరికి మనం చేస్తూ ఉంటున్నాడు. అటు గొప్ప పరిశుద్ధాత్మ దేవుడు మనకందరికీ కలుగుజేయుగాక. ఆమేన్. ప్రార్థన చేసుకున్నాం. కృప కలిగిన తండ్రి, దయగలిగిన ప్రభువా, ఈ మాటలు లైవ్లో ఉంటుందని బిడ్డలను ప్రభువా ఇంకనూ మీరు బలపరచడానికి, అనేక మంది హృదయాల్లో ఇంకనూ వారి యొక్క ఆత్మీయ జీవితాల్లో బలపరచబడటానికి కృప దయచేయమని దేవా, నీ పరిశుద్ధాత్మ ప్రసన్నత, నీ పరిశుద్ధాత్మ అభిషేకము, నీ వల్ల నడుచుకోగలిగిన ఆ యొక్క మనస్సును మాకు ఎప్పటికప్పుడు నూతనపరచమని యేసు నామములో ప్రార్థించి అడిగి పొందుకొని ఉంటున్నాము తండ్రి. ఆమేన్. అందరికీ వందనాలు. మీ ప్రార్థన వసతులు మాకు తెలియచేయండి. మా ఫోన్ నెంబరు స్క్రీన్ మీద మీకు కనపడుతూ ఉంటుంది. మరోసారి ఫోన్ నెంబర్ చెప్తున్నాము, 8125452289. మీ ప్రార్థన అవసరం ఉన్నట్లయితే కామెంట్ బాక్స్లో మీరు తెలియజేయవలసిందిగా ప్రభుపేట మనం చేస్తూ ఉంటున్నాం.
ప్రైజ్ ది లార్డ్. హల్లెలూయా.